자, 5분이 지났고 한번 비트로 케미칼 LED 경화기를 이용해서 한번 붙여 보겠습니다. 먼저 보시면 여기 이렇게 마르지 않은 거를 볼 수가 있죠. 비트로 케미칼 논샌딩 프라이 서페 같은 경우는 기존의 서페 색상하고 좀 비슷한 색깔이고 조금 그래도 투명도가 조금 있습니다. 도마리는 좀 잘 가는 색상이고, 이렇게 보시면 피놀 같은 구멍도 얘가 어느 정도는 다 메꿔주고 있어서 작업 편의성은 굉장히 좋습니다. 이게 만져보면 민들민들 하기 때문에 이 상태에서 바로 칠이 올라가도 되고, 조금 뭐 하다 싶으시면 가볍게 물빼빠 정도 가볍게 먼지 정도만 처리하고 베이스 올리면 될 것 같습니다. 자, 비트로 케미칼 S90 논샌딩 서페 리뷰 여기까지 하고요. 다음에는 베이스 뿌리고 클리어 코트 뿌리는 작업 해보겠습니다.